कैकभाति दैत्यजलनी माहिषोन्मूलिनी धूम्रेक्षणचन्दमुण्डमथनी বিষব বাহনেশো ডানে তোমার ত্রিশূল বামে পদ্মধৃতা। দাস সাত্ত্বিক পাঠের পক্ষ থেকে আমি শ্রীমতী কণিকা দাস আপনাদের সকলকে জানাই আজ চৈত্র নবরাত্রির প্রথম দিনের আন্তরিক প্রীতি, শুভেচ্ছা ও অভিনন্দন। আজ চৈত্র মাসের শুক্লপক্ষ প্রতিপদ তিথি। আজকে থেকে নবরাত্রি শুরু। মা দুর্গার 9টা রূপ, তার মধ্যে প্রথম রূপ হচ্ছে মা শৈলপুত্রী। মা শৈলপুত্রী হলে পর্বতরাজ হিমালয়ের কন্যা। তিনি কঠোর তপস্যা করে শৈলপুত্রীকে কন্যা রূপে পেয়েছিলেন। মা শৈলপুত্রী হচ্ছে আনন্দময়ী, মমতাময়ী এবং মঙ্গলময়ী। এই মায়ের আরাধনা করলে আমাদের সর্বকার্য সিদ্ধ লাভ হবে, তারপর সুখ শান্তি বৃদ্ধিত হবে এবং সমস্ত মনোবাঞ্ছা পূর্ণ হবে। এছাড়া এই মায়ের আরাধনা যদি আমরা করি তাহলে আমাদের রূপ চক্র জাগ্রত হবে, মানে মূলাধার চক্র জাগরিত হবে। আবার আমাদের জন্মকুণ্ডলিনীতে যে 12টা রাশি আছে, সেই 12টা রাশির মধ্যে মেষ রাশি আর বৃষ রাশির অধিষ্ঠাতা দেবী হচ্ছে মা শৈলপুত্রী। আজকে আমি আপনাদের সকলের উদ্দেশ্যে বা আমার সমস্ত দর্শক বন্ধুদের উদ্দেশ্যে এই মায়ের কাছে আমি আপনাদের হয়ে 108 বার মায়ের মূল মন্ত্র জপ করে শোনাচ্ছি। ওম আইম রিম ক্লিম শৈলপুত্রী নমঃ। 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 ওম আইম রিম ক্লিম শৈলপুত্রী নমঃ।
ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ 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 ऐं ह्रीं क्लीं
शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। ॐ ऐं ह्रीं क्लीं शैलपुत्री नमः। মা শৈলপুত্রী 108 বার বীজ মন্ত্র সমর্পণ হল। এই বীজের পূর্ণ জপের ফল আমি আমার সমস্ত দর্শক বন্ধুদের উদ্দেশ্যে মায়ের শ্রীচরণে অর্পণ করলাম। রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ি। রূপং দেহি জয়ং দেহি যশো দেহি দিশো জয়ি। রূপং দেহি জয়ং দেহি যশো